่อไปจงฉันมาแข่งขันกันสางข้อดีสางเล่าลงไปไอ้นี่สติปัญญามีคุณภาพมีความสามารถครอบด้านมาช่วยกันบริหารประเทศก็ให้ต้มอยู่ต่อกันหนาได้ขึ้นกับรันได้ขึ้นกับศาสตร์ใดๆก่อนที่เล่าจะสิ้นศาสตร์สุดท้ายนี่ข้าพเจ้าขอเหยียบหอกอ่อนวอนมายังองค์การสหประชาชาติและที่สามประเทศที่ข้าเส้นคำประกันความเป็นอันหนึ่งอันเดียวของเราและข้าผู้ความเป็นศาสตร์ที่อักเอกราชอันสมบูรณ์จงได้กรุณาหันมาเอาใจใส่ตัวปัญหาของเราและให้เป็นผู้ความเป็นทัพแก่เส้นสาวเราและให้ขอให้นำถือลายเส้นของตัวเองที่ได้เส้นไว้ในที่พันกระโหลกเย็นที่ผ่าและให้ดีให้ช่วยให้มาช่วยพวกสาวเราให้เขาลดคนจากการดีติดของพวกแก้วแดงที่กำลังดูมาทำกันในปัจจุบันระบอบเผด็จการได้เล่ายกที่หน้าสาเล่ายกคนไทยขอขอใจAntangka presidang de l'association des veuves Lao pour magnifier cette fête contre l'occupation des Vietnamiens au Laos et contre le gouvernement Lao actuel. Dans le passé, ils ont tué nos maris, nos pères, nos frères et nos sœurs.Ils ont enfermé nos maris, nos pères et nos compatriotes dans le camp de concentration, 5000 personnes et 40 personnes sont laissées leur vie, y compris le roi, la reine et les membres de la famille royale. Je vous remercie beaucoup pour la France qui nous ont accueillis et qui nous ont reconnu que nous sommes des hommes libres et vivent dans le pays libre.Ce que nous avons souhaité. Et aujourd'hui, le Laos n'est pas libre. Le Laos est occupé par les non-vietnamiens et les Chinois. Politiquement, ce sont les Chinois. Et commercialement, ce sont les Chinois et les Vietnamiens ensemble qui sont dirigés notre pays en ce moment-là. À peu près 2 millions étrangers qui sont envahis, sans papiers, sans rien.Ils ont fait comme ils ont dans leur pays. C'est triste pour nous. C'est pour ça que nous sommes là, de parler de ce problème-là et de parler avec tous nos amis étrangers et spécialement les amis français pour demander l'aide pour tous les Laotiens ou Laos qui sont vraiment dans l'enfer, dans l'enfer. Ils vivent de jour à jour et vivent avec la pauvreté.Ils n'ont rien à manger, ils sont très pauvres. Je vous remercie beaucoup. เสียดายยามสงครามเข้าวันนั้นไปได้ป่าถึงพร้อมผ่านเที่ยงนี้สมัยสงครามเศรษฐกิจระเบิดกันจันไหมจักที่ยันเจอไว้ให้คนเล่าดูต่อไปเลยเนาะสัตว์ป่าในป่าไปเป็นคนที่มาในเนาะขอเชิญทางกับแม่เราต้องการดีขึ้นเมสซี่ท่านคนเรื่องจะขึ้นบ่มาท่านไปบ่มาMonsieur Tongsing, Tamabong,
pemilihlah DPLAM menangkani jatuh presiden Lasemrin Nasional. Alokasyon de menjadikan sumpahnya dengan kursi desa Pemitri menghadi di seluruh dalam kasus beliru bagi saya saya siap kum generasi menangkan sentore de de desa Pemitri Pemitri Le peuple ne trouve que 50% éthique et social est unanime pour condamner et rejeter le régime que vous avez instauré. Basé sur l'arbitraire et la violence de l'État, exercée sur le peuple depuis 30 ans, le droit est libre. Paris Saint, APN, ambassadeur, et
Ce cadre qui ne permet
verità di superiorità nazionale nelle verità e la quantità di paesi. Se non dobbiamo prier, il parmi fort. Nous programmons à bas de parti, unique et mélange. À bas de la sécurité de Vietcan. À bas de la sécurité de Vietcan. À bas de la sécurité de Vietcan. Vive la démocratie, la voix. Vive la nation blanche. Vive la nation blanche. Respectez les droits de l'homme. Respectez les droits de l'homme. Révélation en leur sang de Monsieur Sommet-Sompard. Révélation en leur sang de Monsieur Sommet-Sompard. Enlevez le fort de 15 décembre 2012. Enlevez la force de 15 décembre 2012. À Vietcan, par la police secrète, la Viet. À Vietcan, par la police secrète, la Viet. À bas de récits mafieux. À bas de récits mafieux. Et les mafieux du gouvernement de Vietcan. Et les mafieux du gouvernement de Vietcan. Arrêtez les possessions des terres par les mafieux. Madame Aung San Suu Kyi, la Russie. La Russie. Les doigts. Si. Rendons la population. Rendons la terre à la population. At this time, she can't go to the Laos. She don't let her in. That's the problem. She view Facebook, Facebook. Yes, we let Omoto, No. Hot rod. I love it. Thank you. ได้รับสิทธิ์ในการดูแลและดิสโพเซแอนด์แมนเดอร์ลาโปรฟิลาซองลาวขอบใจขอบใจทั้งท่านคำแท้วและท่านมณีที่ได้มาขึ้นเก้าศาลประท้วงขอประกาศเครื่องหนึ่งลงศาลประท้วงที่ข้าพเจ้าเก่าเป็นเมื่อก่อนลงนามร่วมทั้งศาลประท้วงนี้ องค์การพันธมิตรเพื่อภาษาธิปไตยในลาวสาขาเยอรมันฝรั่งสวิตเซอร์แลนด์แคนาดาสหรัฐอเมริกาออสเตรเลียนิวซีแลนด์ญี่ปุ่นประเทศไทยและในประเทศลาว 2 สมาคมนางไม้ลูกเมียนักโทษการเมืองในลาว 3 ขบวนการปฏิบัติดอกจำปา 4 ศูนย์กลางลาวร่วมภารกิจฝ่าสาขาประเทศฝรั่ง 5 สถาบันทองทุกสายสันติ 6 องค์การต่อสู้เพื่ออิสรภาพลาว 7 องค์การเพื่อลาวเป็นกลาง 8 พรรคประชาชนลาวนั้นซะ 9 พรรคสัตว์ลาวเพราะทางคนลาวผู้รักชาติรักภาษาชาติไทยในทั่วโลกและสาวสาวคนผู้รักทั่วประเทศทั้งขอความใจดีต่อไปขอเชิญอาจารย์ท่านผู้เครื่องประจักษ์ที่มาเก่าข้าพเจ้า ผมขอรอขึ้นมาอ่านคำแถลงการณ์ของสภาสมาชิกแห่งชาติลาวของอเมริกาเนียนประธานเลขาธิการองค์การสหประชาชาติประธานประธานรัฐบาลสหภาพยุโรปประธานประธานาธิบดีรัฐบาลสหรัฐอเมริการัฐบาลองค์การจัดตั้งกลุ่มประเทศเอเชีย รัฐบาลประชาประเทศสมาชิกที่เข้าร่วมสัญญาสันติภาพปารีสวันที่27 มกราคม 2513ถึงเพื่อนร่วมชาติพี่น้องร่วมสายเลือดตระกูลลาวชาตินิยมผู้หักชาติที่หักและนับถือทั้งหลายรวมทั้งประชาชนลาวที่อยู่ในประเทศลาวภายใต้การปกครองหัวเมืองขึ้นเวียดนามคอมมิวนิสต์และประเทศ ประเทศการโจรป่าพรรคประชาชนปฏิวัติรัฐบาลมุ่งสอบสอบปปลาวรัฐภาคของเมืองขึ้นเวียดนามคอมมิวนิสต์ในทั่วประเทศลาวบรรดาประชาชนลาวอุปยมลบไทยเป็นกับข้าแผ่นดินกับข้าซากเกิดอยู่ในต่างแดนในทั่วโลกบรรดาประชาชนที่หักหอบเสรีภาพประชาธิปไตยหักหอบสิทธิมนุษย์และหักความเป็นธรรมในทั่วโลก ยกได้หาผู้และเข้าใจว่ามันที่สองท่านว่าเป็นวันมหาอุบาทวันแห่งขบวนการลาวคอมมิวนิสต์เอาทหารเกลียวคอมมิวนิสต์มาโค่นล้มรัฐบาลลาวเสรีประชาธิปไตยแห่งพระสันตะยักษ์ลาววันแห่ง
เวียดนามคอมมิวนิสต์จะตั้งสถาปนาสมปปลาวให้เป็นรัฐธาตุหัวมุ่งขึ้นของแนวคอมมิวนิสต์วันแห่งกุ้มโจรป่าผักประชาชนปฏิวัติจอมปลอมที่บังคับให้ประชาชนลาวยอมรับศัตรูของชาติลาวคือเวียดนามคอมมิวนิสต์เข้ามายึดครองแผ่นดินที่บังคับให้ประชาชนลาวเพื่อนศัตรูของตนเองว่าไอ้น้องวันที่2ธันวาคมเป็นวันมหาอุบัติเหตุศาสตร์ลาวควรความทรงจำราชอาณาจักรลาวก่อนปี1975เป็นประเทศเอกราชที่อำนาจประชาธิปไตยปกครองภายใต้รัฐธรรมนูญในระบอบเสรีประชาธิปไตยอันมีพระมหากษัตริย์ทรงเป็นประมุขของชาติเป็นมิตรควรของปวงประชาชนลาวเป็นสัญลักษณ์และสายเลือดตระกูลลาวทุกชนเผ่าในชาติที่สร้างประเทศและสร้างและได้สืบทอดกันมาเป็นเวลายาวพันกว่าปีประชาชนลาวใหญ่ถือศาสนาพุทธเชื่อถือและปฏิบัติตามคำสั่งสอนของพระพุทธองค์ผู้ทรงเป็นพระโสดาบันของมวลมนุษย์ทั้งหลายประชาชนลาวมักสงบสันติยึดมั่นในความถูกต้องปองดองซาดเป็นพื้นฐานมีน้ำใจช่วยเหลือเอื้อเฟื้ออารีดำรงชีวิตในครอบครัวด้วยการเกษตรกรรมผู้ฟังเลี้ยงสัตว์เป็นพื้นฐานมีให้ของประเพณีและวัฒนธรรมอันมั่นคงถาวรซึ่งก็ต่อกันมาหลายร้อยปีข้าวเหนียวปลาแดกเป็นสัญลักษณ์อาหารพื้นเมืองดั้งเดิมของคนลาวการเฮ็ดปฏิวัติยึดอำนาจของกระบวนการลาวคอมมิวนิสต์และกองกำลังทหารแถวคอมมิวนิสต์นำแทนในวันที่2ธันวาคม2475คนล่มรัฐบาลผสมสัวข้าวแห่งชาติที่ตั้งขึ้นตามสัญญาลาววันที่21กุมภาพันธ์2473เพื่อลึกล้างพระสัญญาลาวให้เป็นสปปลาวและเฮ็ดสัญญามิตรภาพพิเศษลาวเวียดไอน้องให้ประเทศลาวเป็นรัฐภาคของขึ้นของเวียดนามคอมมิวนิสต์จึงเป็นการละเมิดต่อกฎบัตรสหประชาชาติกฎหมายสากลและกฎหมายระหว่างประเทศอันเป็นความผิดให้แห้งและป่าเถื่อนต่อการล่วงล้ำเขตน้ำแดนดินน่านฟ้าของเราเป็นการล่วงละเมิดต่ออำนาจประชาธิปไตยและความมั่นคงของราชอาณาจักรลาวและเป็นการล่วงละเมิดต่อกฎหมายสากลเกี่ยวกับการคับประกาศเอกราชอธิปไตยเขตน้ำแดนดินและความมั่นคงของราชอาณาจักรลาวคือสัญญาปารีสวันที่27มกราคม2573ว่าด้วยการยุติสงครามเวียดนามระหว่างสหรัฐอเมริกาและเวียดนามคอมมิวนิสต์และการคับประกาศเอกราชสันติภาพและความมั่นคงของบรรดาประเทศเอเชียตะวันออกเฉียงใต้ที่ได้ระบุเอาไว้อยู่ในมาตรา21อันมีประเทศเวียดนามพระแม่และพระสัญญาความอยู่ด้วยสัญญา2สัญญาเพียงแค่ปฏิเสธทุกภาคก็เลยคิด3ว่าด้วยการเข้าร่วมพวกสาคัญญาและพวกจุดต้องปกครองสร้างระหว่างรัฐบาลและพระสัญญาลาวและขบวนการคอมมิวนิสต์ของเจ้าสุพรรณวงศ์และไกรสอนพรหมวิหาร3สัญญาเรื่องนี้พระกรณ์62ว่าด้วยการทำร่วมกันสันติภาพเอกราชและความเป็นกลางของราชอาณาจักรลาวอันมี14ประเทศเข้าร่วมด้วยกันลงนามเซ็นสัญญาหักข้ามประกาศสัญญาสภาพนี้ที่สัญญาเจอแนว1954ว่าด้วยการยุติสงครามอินโดฝรั่งเศสและข้ามประกาศสันติภาพเอกราชประชาธิปไตยความมั่นคงของเล่าบรรดาประเทศอินโดนีเซียฝรั่งเศสอันมีเวียดนามพม่าและฝรั่งเศสอันยักลาวรวมอยู่ด้วยการล่วงล้ำเขตน้ำแดนดินและละเมิดอธิปไตยของพระสัญญาลาวของกำลังทหารเวียดนามคอมมิวนิสต์นับแสนคนการช่วยเหลือสนับสนุนให้กองกำลังทหารกระบวนการลาวคอมมิวนิสต์เหตุปฏิวัติยึดอำนาจโคตรล่มรัฐบาลพระสัญญาลาวและการลึกล้างพระสัญญาลาวให้เป็นสปปลาว
จึงเป็นการล่วงละเมิดต่อกฎบัญญัติสหประชาชาติและกฎหมายสากลเกี่ยวกับการล่วงละเมิดอธิปไตยเขตน้ำแดนดินและน่านฟ้าของราชอาณาจักรลาวที่เวียดนามคอมมิวนิสต์ได้กระทำขึ้นในวันที่2ธันวาคมพ.ศ. 73เออ75ขอโทษจึงเป็นเครื่องคิดให้ในป่าเถื่อนให้มนุษยธรรมการสร้างตั้งพรรคประชาชนปฏิวัติสร้างตั้งสองบอกโบราณโดยเวียดนามคอมมิวนิสต์และการเฮ็ดสัญญามิตรภาพพิเศษลาวเวียดไอ้น้องที่ใกล้สวนพรหมวิหารและพระวันดงได้เฮ็ดและสัญญากันในวันที่18กรกฎาคมพ.ศ. 77และการบีบบังคับผู้เขียนให้ประชาชนปฏิวัติเกิดประชาชนแก้วเป็นไอ้น้องเอาประเทศลาวให้เป็นรัฐทาสหัวมังคุดของเวียดนามคอมมิวนิสต์นั่นมันรู้เมียนความสมัครใจของประชาชนลาวแต่มันเป็นความบิดบังคับต่อแนวคิดและจุดประสงค์ของประชาชนลาวและยังเป็นการฝ่าฝืนสิทธิมนุษย์สิทธิพลเมืองของชาติประชาชนลาวอย่างหายแห้งอีกด้วยจากการปฏิวัติยึดอำนาจโค่นล้มรัฐบาลราชอาณาจักรลาวและลืมร่างราชอาณาจักรลาวให้เป็นสปป.ลาวที่กระทำโดยกองกำลังทหารเวียดนามคอมมิวนิสต์และขบวนการลาวคอมมิวนิสต์นั่นมันได้ส่งผลสะท้อนถึงการสูญเสียชีวิตและทรัพย์สินสมบัติของชาติของประชาชนอย่างหายแห้งประชาชนลาวหลายหมื่นถูกจับกุมคุกขังร่วมทั้งพระเจ้ามหาชีวิตศรีสว่างวัฒนาพระมหาพระอัคคมเหสีและญาติวงสานุวงศ์ในราชสวังหลวงพระบางพระองค์พร้อมด้วยข้าราชการทหารตำรวจพวกข้าชาวนาที่หับไส้อยู่ในการปกครองของรัฐบาลพระราชอาณาจักรลาวหลายหมื่นคนได้ถูกฆ่าตายอย่างโหดเหี้ยมประเทือนหลายหมื่นคนล้มตายด้วยการสัพพทุกข์ทรมานรวมทั้งพระศรีสว่างวัฒนาพระมหากษัตริย์แห่งพระราชอาณาจักรลาวพระอัคคมเหสีองค์มกุฎราชกุมารผู้สำเร็จราชการพร้อมด้วยพระญาติวงศ์สานุวงศ์นับสิบและข้าราชการนายทหารตำรวจชั้นผู้ใหญ่นับหมื่นรวมอยู่ด้วยด้วยการจัดตั้งพรรคประชาชนปฏิวัติและการสร้างตั้งสปป.ลาวให้เป็นรัฐทาสหัวเมืองขึ้นของแก้วคอมมิวนิสต์ประชาชนลาวถูกตัดสิทธิขอความเป็นชาติเป็นพลเมืองของชาติพวกเขาได้ถูกแบ่งแยกออกถึง68ชนเผ่าให้กลายเป็นชนเผ่าน้อยๆของเวียดนามคอมมิวนิสต์เจ้าทาสผู้ยึดครองในชาติเกิดของตนประชาชนลาวหลายแสนคนที่สู้ทนต่อการจับกุมคุ้มขังสัพพทุกข์ทรมานเข็นฆ่าของเจ้าหน้าที่พรรครัฐบ่ได้ต้องว่าทิพย์บ้านเงินให้นาสัตว์เลี้ยงอุปยพลบภัยไปอยู่ต่างประเทศกลายเป็นคนให้ชาติเป็นกำพร้าแผ่นดินอยู่ในกลางแดนทรัพย์สมบัติของชาติของประชาชนถูกยึดพุ่นสะดมโดยเจ้าหน้าที่ภาครัฐทรัพยากรของประเทศบนหน้าดินใต้พื้นดินถ้าถูกญาติยึดขายให้นักลงทุนต่างประเทศเพื่อสร้างความห่างมีส่วนตัวและส่วนกลุ่มของพวกกำอำนาจคุ้มอำนาจการโซ่โกงฮีดไผ่พุ่นสะดมทรัพย์สมบัติของประชาชนได้กลายเป็นการดำรงชีวิตของเจ้าหน้าที่พรรครัฐของเหล่าบรรดาผู้นำกลุ่มกลุ่มอำนาจอยู่ในพรรคประชาชนปฏิวัติและรัฐบาลสปป.ลาวอยู่ในปัจจุบันประชาชนลาวแม้ถูกทักชิดในการคุ้มกันตนเองสิทธิคุ้มกันสมบัติส่วนตัวส่วนครอบครัวพวกเขาถูกบังคับให้ปฏิวัติคำสั่งและมติของพรรครัฐภายใต้อำนาจปฏิวัติของพรรคประชาชนปฏิวัติและรัฐบาลหุ่นสปป.ลาวประชาชนลาวบ่เพียงแต่ต้องเป็นทาสทำไส้ระบอบคอมมิวนิสต์เผด็จการอยู่ในชาติของตนเพียงเท่านั้นแต่ยังต้องตกเป็นทาสทำไส้ระบอบหัวมังคุดของแก้วคอมมิวนิสต์และนายทุนเจ้าทาสต่างประเทศที่เข้าไปยึดครอง
แหล่งทรัพยากรธรรมชาติอันเป็นทรัพย์สมบัติของชาติของประชาชนอยู่ในชาติเกิดของตนอีกด้วยมันเป็นเวลายาวนานถึง39ปีจากการปฏิวัติยึดอำนาจด้วยกำลังทหารคอมมิวนิสต์และขบวนการคอมมิวนิสต์ลาวขายชาติสุพรรณวงศ์ไกรสอนในวันที่2ธันวาคม1975ถึงปัจจุบันรัฐบาลมุ่งนอกกฎหมายพรรคประชาชนปฏิวัติสปป.ลาวรัฐชาติของมังคุดเวียดนามคอมมิวนิสต์พวกเขายังดำเนินไส้กฎการปฏิวัติแทนกฎหมายรัฐธรรมนูญเพื่อเป็นเครื่องมือใส่บังคับผู้เห็นจับกุมผู้ขังคิดฆ่าประชาชนลาวผู้ผู้เห็นพร้อมตามแนวทางปฏิวัติและระบอบคอมมิวนิสต์ประเทศการของพวกมันในเดือนธันวาคม2012ผ่านมานี้พวกมันก็ใส่กฎการปฏิวัตินี้ขับไล่ยะนางอานมารีจินโรสผู้อำนวยการองค์การช่วยเหลือเกษตรกรแอนวิตัสสวิสออกจากประเทศลาวในข้อกล่าวหาว่าเป็นบุคคลที่บุกรุกปรารถนาเพราะว่ายะนางได้ทำหน้าที่เตียนประพฤติการประพฤติปฏิบัติของประเทศการพักหลักสปป.ลาวที่กระทำแบบให้ชินทำต่อประชาชนลาวผู้บ่มีพลังปกป้องตนเองและทรัพย์สมบัติของตัวอยู่ในของประชุมองค์กรจัดตั้งที่พวกขึ้นกับรัฐบาลในการเตรียมของประชุมอาเซมเก้าที่นครหลวงเวียงจันทร์ในเดือนพฤษภาคม2012ที่ผ่านมานั้นเรื่องอาทิตย์ผ่านต่อมาในวันที่15ธันวาคม2012พวกมันเขาได้ใส่กฎการปฏิวัติที่สั่งเจ้าหน้าที่ตำรวจรับของพักรัฐจับลักพาตัวท่าสมบัติสมพรนักพัฒนาสุขสนผู้อาวุโสของเราผู้ที่ได้รับรางวัลชั้นสูงของเอเชียรางวัลรามอนมักเซไซของปี2005อีกด้วยอันรัฐธรรมนูญที่พรรครัฐเขียนขึ้นไว้นั่นมันเป็นเพียงเศษสีกระดาษเป็นเครื่องมือใส่หลอกลวงประชาชนเราและประชาชนโลกให้ลงเชื่อว่าพวกเขาปกครองด้วยระบบกฎหมายและเพื่อแอบบ้างใช้เป็นเครื่องมือก่อทานการช่วยเหลือจากต่างประเทศเพื่อไปสร้างหั่งมีภายในกลุ่มอำนาจและยังใช้เป็นเครื่องมือหลอกลวงสอบกรมการลงทุนของนักลงทุนชาวต่างประเทศให้เข้าไปลงทุนอยู่ในสปป.ลาวอีกด้วยดังนี้รัฐบาลพรรคประชาชนปฏิวัติสปป.ลาวจึงได้ชื่อว่ารัฐบาลมุ่นแก้วรัฐบาลป้าเทือนนอกกฎหมายพวกมันเป็นรัฐบาลกุ้งโจทย์ป้าสปป.ลาวเป็นรัฐาหัวมังคุดของเวียดนามคอมมิวนิสต์พวกเขาประชาชนทั้งที่อยู่ภายในประเทศและอพยพอยู่ในต่างประเทศได้จัดตั้งซุ้มผู้ต่างหน้าและตัวแทนของพวกเขาเข้าร่วมองค์การพันธมิตรเพื่อประชาธิปไตยในลาวให้การประท้วงและเรียกร้องต่อองค์การสหประชาชาติรัฐบาลประเทศมหาอำนาจรัฐบาลบรรดาประเทศสมาชิกของประชุมสันติภาพปารีสวันที่27มกราคม1973รัฐบาลสหรัฐอเมริการัฐบาลของกลุ่มประเทศเอเชียนเพื่อเข้าร่วมกับพวกเขาประมาณประนามต่อพฤติกรรมอันชั่วร้ายพระเทือนให้มนุษยธรรมของบรรดากลุ่มผู้นำพรรคประชาชนปฏิวัติและรัฐบาลมุ่นสปป.ลาวเป็นรัฐทาสหัวเมืองขึ้นของเวียดนามคอมมิวนิสต์เป็นรัฐบาลปกโจทย์ป้านอกกฎหมายเป็นรัฐบาลที่ตั้งขึ้นโดยเวียดนามคอมมิวนิสต์เพื่อให้เป็นซากบังหน้าในการยึดครองเอาประเทศลาวให้เป็นรัฐทาสหัวเมืองขึ้นแบบใหม่ของเวียดนามคอมมิวนิสต์ตามแผนการและเจตนาของโฮจิมินห์ที่ได้วางออกไว้ในการยึดครองลาวและกัมพูชาเข้าเป็นสหพันธ์อินโดจีนเวียดนามคอมมิวนิสต์เพื่อกำประกาศสันติภาพเสรีภาพประชาธิปไตยเสรีของประชาชนและลาวและความมั่นคงแห่งชาติลาวสภาสมัครแห่งชาติย
ึงได้ออกมติเคียงห้องมายังบรรดาประเทศมหาอำนาจในองค์การโลกจงได้ช่วยพวกเขาประนามมีประคับให้บรรดาผู้นำศูนย์กลางพรรคประชาชนปฏิวัติรัฐบาลฮุนสปป.ลาวรัฐท่านหัวมังคุดของเวียดนามคอมมิวนิสต์จงได้ปฏิบัติอย่างที่ควรโดยประสัญญาเงื่อนไขใดๆทั้งหมดทั้งสิ้นคือมีบังคับให้รัฐบาลเวียดนามคอมมิวนิสต์ฮานอยเจ้าทาสและรัฐบาลฮุนพรรคประชาชนปฏิวัติสปป.ลาวรัฐท่านต้องเคารพนับถือปฏิบัติอย่างที่ควรเพราะมีเงื่อนไขตามสัญญาสันติภาพปารีสวันที่27มกราคม2573สัญญาเวียงจันทร์วันที่21กุมภาพันธ์2573ว่าด้วยสันติภาพเอกราชและความมั่นคงของราชอาณาจักรลาวเวียดนามและเขมรและสัญญาเจเนียวพันธ์2562พันธ์2554เกี่ยวกับการค้ำประกันความเป็นกลางสันติภาพเอกราชประชาธิปไตยและเขตน้ำแดนดินอันครบถ้วนของพระราชอาณาจักรลาวตามที่ได้ระบุไว้ในสัญญาทั้งหมดทับมากดับศูนย์ยกเลิกอย่างสิ้นเชิงกองทัพการเมืองการปกครองคอมมิวนิสต์ปฏิการพรรคส่วนปฏิวัติยอมปลอมของของกลุ่มโจรป้าและรัฐบาลฮุ่นเวียดนามคอมมิวนิสต์สปป.ลาวรัฐท่านหัวมังคุดแบบใหม่ที่เวียดนามคอมมิวนิสต์จะตั้งในประเทศลาวเป็นประเทศราชหัวเมืองขึ้นของเวียดนามคอมมิวนิสต์นั่นให้กลับคืนสู่สภาพเดิมของราชอาณาจักรลาวอันเป็นที่มาของประชาชนลาวและก่อกำเนิดของชนเชื้อชาติลาวยกเลิกทำลายให้หมดสิ้นสัญญามิตรภาพพิเศษลาวเวียดไทยเวียดขอโทษพิเศษลาวเวียดไทยนอกที่ใกล้สอนพระวิหารและพระบรมดงเกิดขึ้นในวันที่18กรกฎาคม2577เพื่อให้ประเทศลาวเป็นรัฐชาติเมืองขึ้นแบบใหม่ของเวียดนามคอมมิวนิสต์และโบแมนจุดประสงค์ของการพัฒนาของประชาชนลาวยกเลิกรูปร่างทุกสัญญาการลงทุนการสร้างเขื่อนพลังไฟฟ้าน้ำตกการทุบพดบ่อแห่การสัมปทานที่ดินการปลูกฟางและการทำลายป่าไม้ที่เหตุขึ้นกับสร้างประเทศหลังจากปี1975เพราะเป็นสัญญาที่พ่อแม่จุดประสงค์และความต้องการของประชาชนลาวมันเป็นสัญญานอกกฎหมายที่เหตุให้ที่เหตุขึ้นโดยพวกพลการของกลุ่มผู้อำนาจและบริการคอมมิวนิสต์ตามคำสั่งบัญชาของเจ้าท่านที่ฮานอยจัดส่งกลับคืนประเทศเดิมให้หมดสิ้นคนทางประเทศที่เข้ามาตั้งถิ่นฐานอยู่ในประเทศลาวรวมทั้งเจ้าหน้าที่เวียดนามที่ปรึกษาทางทหารทางการเมืองนักปกครองนักสืบสอดแนมทหารตำรวจข้าราชการในเครื่องแบบและนอกเครื่องแบบติดอาวุธปืนติดอาวุธความด้วยประชาชนเจ็ดแดงแก้วแดงทั้งหมดที่เข้ามาหยุดตั้งถิ่นฐานอยู่ในแผ่นดินลาวในเวลาสงครามและหลังสงครามแต่ปีพ.ศ. 2565เป็นต้นมาก็เป็นการเข้ามายึดวัฒนธรรมหากิจของประชาชนลาวอันผิดต่อกฎหมายการจัดตั้งส่งคนต่างด้าวและเจ้าหน้าที่ทหารเวียดนามต้องให้อยู่ในภายใต้การสอบสวนและควบคุมดูแลของเจ้าหน้าที่องค์การสหประชาชาติและบรรดาเจ้าหน้าที่ของประเทศสมาชิกของประชุมสันติภาพที่ปารีสวันที่27มกราคม2573สอบคนและจัดส่งคืนหาครอบครัวให้หมดสิ้นซากศพของบรรดาประชาชนลาวที่ถูกฆ่าตายในเวลาเหตุการณ์ปฏิวัติยึดอำนาจในวันที่75ในปีพ.ศ. 2575และผู้ที่ตายอยู่ในศูนย์สัมปทุกทรมานในช่วงถูกกักขังและสัมปทุกทรมานแต่ปีพ.ศ. 2575จนถึงปัจจุบันรวมทั้งซากศพของพระเจ้ามหาสิวิทศิสวังวัฒนาพระมหาคมะเหสีและพระญาติวงศ์สานุวงศ์ทั้งหมดปลดปล่อยให้หมดโดยบ่มีเงื่อนไขบรรดาประชาชนลาวและชาวต่างประเทศที่ถูกจับกุมคุมขังในข้อกล่าวหาทางการเมืองและนักโทษอื่นๆรวมทั้งนักโทษในทุกๆคดีที่ถูกจับกุมคุมขัง
ว่าด้วยพอมีการสืบสวนพอมีความผิดธรรมในการดำเนินคดีในศาลให้ได้กลับคืนประกอบชีพอยู่กับครอบครัวโดยการประกอบประกันความปลอดภัยด้วยกฎหมายสากลและกฎหมายสิทธิมนุษย์อันชอบธรรมโดยเฉพาะแม่นักเรียนนักศึกษาที่ได้เหตุการณ์ประท้วงเฮียข้องประชาธิปไตยในปี1999อันมีท่านผู้เชิญเพื่อคุณเป็นหัวหน้านำพาคณะให้เร่งรัดสืบสวนจับกลุ่มฆาตกรที่ลักพาตัวท่านสุภัสสุพรนักพัฒนาอาวุโสของเราที่พักลักสร้างจับตัวลักพาตัวให้ทราบศูนย์ที่ถนนท่าเรือในแรงวันที่15ธันวาคม2012จึงหีบด่วนจงหีบด่วนปล่อยในช่วงตัวให้กับคนสู่ครอบครัวอย่างเร่งด่วนในปลอดภัยกลุ่มชนป่าครับประชาชนปฏิวัติรัฐบาลทุน2ของเราหลังจากที่ได้ปฏิวัติครบถ้วนตามที่ได้กล่าวอยู่ข้างเทิงตั้งแต่ข้อ1ถึงข้อ9ทั้งการลึกล่างดับศูนย์พักประชาชนปฏิวัติในสมบูรณ์ลาวรัฐธาตุหัวมุ่งขึ้นย่างครบถ้วนแล้วโยงยิ้มด่วนจะตั้งพักการเมืองของตนขึ้นใหม่เพื่อเข้าร่วมกับการจัดการเลือกตั้งแบบเสรีประชาธิปไตยแขวงแก้ขันการเลือกตั้งพรรคการเมืองอื่นๆของประชาชนลาวตามระบอบเสรีประชาธิปไตยหลายพรรคการเมืองขอบใจขอบใจขอขอบใจทุกท่านเพื่อนน้องอานานเพื่อนได้ก้าวข้ามการการประท้วงขอขอบใจเพื่อเป็นการเสียเวลานอกขอเชิญท่านท่านจะก้าวข้ามอีกสักแป๊บต่อไปจะแม่นอานาท่านตู้ตัวลิงคุ้มในนามผู้ตั้งหน้าภาคท่านลาวหลังจากนั้นจะแม่นท่านนรนมจีเซียงใหม่ตั้งหน้าการเพื่อเป็นกลางนอกจากนั้นจะแม่นอานามหาคัมภีร์นั้นจะคงจากนั้นจะแม่นท่านยันลุงภูบังจะมาก้าวข้ามจากนั้นจะเป็นท่านคุณเอกบัวพาโนท่านในยังเปล่าภาษีของมาเสนอคณะกรรมการเพื่อจะได้จัดรายการแต่ละท่านขอให้เวลาบริการ10นาทีโนเพื่อว่าหลายท่านจะได้กล่าวขอเชิญนะขอเชิญท่านคุณวันนี้จากนั้นจะมีดร.สักดิ์ของchers compatriotes et amis de France, je suis ici pour dénoncer le tsar de démocratie au Laos. Pour dénoncer aussi les exactions commises par le régime communiste au peuple laotien de mon pays d'origine. Je suis ici aussi pour dénoncer l'absence et le non-respect des droits de l'homme de mon pays que j'ai quitté voici plus de 40 ans. Mais je suis ici aussi pour demander l'union entre l'opposition politique là exilée. Je voudrais que les Laotiens, que toutes les organisations de lutte pour la démocratie au Laos s'unissent pour parler d'une même voix face à Yen Khan et vis-à-vis des organisations internationales. Sur ce, je compte beaucoup sur mon ami, le docteur Kuntron Kazalabong, qui est une femme courageuse et très dynamique, que je vois partout dans toutes les manifestations, aussi bien en France, en Allemagne, en Australie, en Amérique, et peut-être prochainement au Laos, quand notre pays sera libéré.
vivre. Vive les mêmes, nous devons vivre. Vive la démocratie.ขอขอบใจท่านช่วยรีบพุ่งตามหน้าพรรคชาติลาวตามหน้าพี่น้องลาวมงลาวเฮามีหลายชนชาติชนเผ่าทุกคนก็เป็นคนลาวเชื้อชาติลาวนํากันทุกคนมีสิทธิ์เสมอห้ามกันฉะนั้นท่านใดเนาะที่จะมากล่าวคําภาษาขอให้เกียมมาเสนอทําคณะกรรมการฟังเรื่องข้าพเจ้าขอลืมดร.คําสิงห์ภาคอนุญาตเพิ่นได้เสนอมาก่อนฉะนั้นขอให้เพิ่นพิจารณาคําเห็นของเจ้าDemain, le 2 décembre, les autorités du Laos organiseront la célébration d'une journée nationale. Nous ici, nous avons le droit de demander qu'est-ce que c'est que cette journée. C'est la journée qui divise les peuples.Au lieu de les réunir, qui oblige les gens qui ne sont pas d'accord avec l'Occident à s'exiler. Je dirais, le 2 décembre, c'est le jour néfaste, c'est la journée de malheur qui déjà